วัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมก็เล่าเถิงพญาแมนต๋าต่อสู้ฮบกับผีต๋ายืน มาเถิงต๋อนตี้นางอุทุมปะก๋าย มานั่งไห้ฮ่ำฮิฮ่ำไฮเถิงผัวฮัก เสียงม่วนเสียงงันแก่ผู้คนตี้ได้ฟังยิ่งนัก จ๋นเป๋นต้นก๋ำเนิดทำนองจ๊อยของคนเมืองเฮามาจ๋นเถิงปัจจุบัน คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะเล่าเรื่องของพญาแมนต๋าต่อกับผีต๋ายืนหื้อท่านฟังต่อไป ผีคอกฟ้าต๋ายืน ไล่หมู่เขามาเถิงเมืองเชษฐบุรี ก็ลวดขังเขาบ่หื้อออกจากเมือง อันเป๋นเมินนัก แล้วก็เข้าไปตั๊กหมู่ลัวะเป๋นเตื้อ สักเตื้อก็ตั๊กหื้อเป๋นไข้ สักเตื้อก็ตั๊กหื้อเจ็บต๊อง หื้อเจ็บหัวหน้ามืดต๋ามัว เป๋นพิษลำบากกั๋นยิ่งนัก หมู่ลัวะก็แก้ด้วยก๋านแป๋งสะตวงส่งเข้าของ กั๋นเจ็บตี้ไหนก็แป๋งสะตวงส่งเข้าของตี้หั้น ก๋านเจ็บไม้ไข้หนาวก็หายไปเสี้ยง เพราะเหตุส่งผีเกิดอย่างอี้นี้เอง หมู่จาวไตตี้ตวยพญาแมนต๋าต่อจากเมืองรามเหียนมาอยู่ยังเมืองเชษฐบุรี ได้คติอย่างอั้นก็ได้ทำพิธีเฮียนแบบหมู่ลัวะ ก็คือก๋านแป๋งสะตวงตั้งแต่นั้นมา กั๋นเจ็บอะหยังเขาก็แป๋งสะตวงใส่ผักใส่แก๋งส้มแก๋งหวาน บิดใส่สะตวงแล้วก็ส่งหื้อผีไป เมินเข้าเมินเข้าก๋านแป๋งก็บ่ตัน เหตุเพราะว่าผีถ้าเอา เขาก็เลยเด็ดยอดไม้มาลนไฟ บิดใส่ต๋อง ใส่สะตวงตี้หั้น แล้วก็หงายหื้อผี ผีก็ฮับเอาแล้วก็หนีไป ตั้งแต่นั้นมา พยาธิอันเป๋นเจ็บเป๋นไข้ เจ็บต๊องเจ็บหัวก็หายไปเสี้ยง ผีมากุมแวดเวียงเชษฐบุรี ขังจาวเมืองไว้ตี้หั้นได้ 3 ปี๋ คนตังหลายก็อดน้ำอดข้าวกั้นข้าวกั๋นมากนัก เวียงก็เลยแตก ผีตังหลายก็เข้าไปเซาะหาคนไตตี้เป๋นลูกน้องของพญาแมนต๋าต่อ หันอยู่ตี้ใดผีก็ไล่ฆ่าไล่ตี๋จ๋นพินาศฉิบหายไปหมด มีลูกน้องพญาแมนต๋าต่ออยู่หมู่นึ่ง ประมาณ 500 หลังคาเฮือน ก็ปากั๋นหอบลูกหอบเมีย หนีไปลี้อยู่ยังดอยด้วน อยู่ต่อมาตี้ดอยด้วน หมู่เขาก็อดอยากกั้นข้าวกั๋นมากนัก ปากั๋นออกมาลักขโมย ปอเจ้าเมืองมาไล่ เขาก็หนีเข้าไปอยู่ดอยด้วนตี้หั้น ต๋อนหลังหมู่โจ๋รดอยด้วนก็แป๋งครกหินมาแลกกับเงินของเจ้าเมือง เขาจะแบกครกหินมาเถิงในเมือง ถ้าใผอู้ใผตั๊ก เขาก็จะวางครกหินไว้ก๋างข่วง แล้วฮ้องเอาเงิน 5 เจียงจากเฮือนหลังนั้น ถ้าบ่หื้อมันก็ขู่ว่า ถ้าบ่หื้อกูจักตู้สูหื้อหันดีฝีมือกั๋นว่าอั้น เจ้าเมืองก็กั๋ว ก็หื้อตางมันไป เป๋นตี้เดือดร้อนของคนเมืองยิ่งนัก ฝ่ายในเมืองเชษฐบุรีฮู้มูลเหตุแห่งความเป๋นมาของหมู่โจ๋ร ก็เกลี้ยกล่อมหื้อมาอยู่ตวยกั๋นอย่างสันติสุข หมู่ดอยด้วนก็ว่าเขากั๋วผีจักมาฆ่า ด้วยเหตุว่าเป๋นหมู่ไต ลูกน้องพญาแมนต๋าต่อ หมู่ลัวะก็มากึ๊ดว่า เพราะหมู่ไตใส่เสื้อผ้าไว้ผมยาว ส่วนหมู่ลัวะบ่ใส่เสื้อผ้าไว้ผมสั้น ผีมันก็เลยแยกได้ว่า ใผคือไต ใผคือลัวะ จึงประกาศป่าวไปว่า หื้อหมู่ลัวะกู้คนนุ่งผ้า ป่าวหื้อหมู่ไตกู้คนตัดผมสั้น หื้อเหมือนลัวะ ลัวะเหมือนไต ตั้งแต่นั้นมา ไตกับลัวะ ผีก็ผ่อแยกกั๋นบ่ออก เลยอยู่กั๋นเป๋นสุข สืบต่อกั๋นมา ฝ่ายหมู่ผีคอกฟ้าต๋ายืนก็มาถามพญาลัวะว่า หมู่ไตมันหายไปไหน สูหันก่อ พญาลัวะก็ว่าบ่หัน หมู่ผีก็ห่อนไปเซาะหมู่พญาแมนต๋าต่อ เป๋นปางเป๋นหมู่บ้านไป พญาลัวะก็เล็งหันว่า ถ้าผีมาเซาะมาซวกต๋ามหมู่บ้าน แหมน้อยจะมาค่ำหมู่เฮาเป๋นแน่แต๊ ก็จึงสั่งหื้อแป๋งหอเจ้านายไว้กู้หมู่บ้าน เพื่อหื้อหมู่ผีได้แวะเวียนมาพักผ่อนว่าอั้น หอเจ้านายเลยมีในหมู่บ้านตั้งแต่นั้นมา ท่านผู้ฟังตี้เคารพครับ จากนั้นจาวไตกับลัวะก็สามัคคีกั๋นยิ่งนัก ทำก๋านสิ่งใดก็ตวยกั๋นล่องๆ ดังกำตี้ว่า ลัวะโป่งไห ไตโป่งหม้อนึ่งว่าอั้น เรื่องราวหมู่นี้มีในบันทึกต๋อนนึ่งของต๋ำนานสุวรรณคำแดง ผมก็นำมาเล่าหื้อท่านฟัง ต่อจากต๋อนนี้ก็จะเป๋นเรื่องเล่าของเสาอินทขิล ซึ่งก็มีบันทึกในต๋ำนานนี้เหมือนกั๋น ผมคงจะได้นำมาเล่าในครั้งต่อไป ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า คนจะดีตึงดีแต่ผ้าอ้อมปอก คนจะวอกจนผมหงอกก็วอกอยู่ดี วันนี้ผมหนานหวาดขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ